আসসালামু আলাইকুম। এখন আপনারা যে রাস্তা দেখতা পাররা, ইটা অইছে সিলেট টু বিয়ানীবাজারর একটা রাস্তা। আসলে এই রাস্তাটা অইছে তিলপাড়া পার অইয়া কিছুটা জাগা, মানে অনেকটা জাগাও আপনারা দেখতা পাররা যে কি অবস্থা, গাড়ি চলাচল যেমন দুর্বিষহ ব্যাপার অইয়া খাড়াইছে এবং গাড়ির ভিতরে অইয়া মানুষ যাওয়াও কিন্তু অলা মানে কঠিন একটা পরিস্থিতি অইয়া খাড়াইছে। কারণ আপনে যদি সিএনজির ভিতরে অইয়া আপনে যাইতা চাইন, একটু আগে আপনারা দেখতা পারছইন যে অন্য একটা গাড়ি আপনার রাস্তা বড়াইয়া যাইবোগি। আপনে সুষ্ঠুভাবে বা সুন্দরভাবে এইদিকে বইয়া যাইতা পারতা নায়, মানে এমন জাকানি দে গাড়িয়ে। আমি কয়েকজনরে জিগাইছলাম, তাইন তাইন কইরা যে দীর্ঘদিন থাকি তারার এই পরিস্থিতি বা এই অবস্থা। গাড়ির যেইন তাইন যাত্রী আছইন, তান তান তো অবস্থা খারাপ, লগে লগে গাড়ির যেইন তাইন ড্রাইভার আছইন, ড্রাইভার অকলর যেলা চালানিটা ইনোর মাঝে কষ্টকর বা রিক্সি, তেমনি আপনার গাড়ির কিন্তু মানে বিশাল ক্ষতি। অল্প একটু বৃষ্টি দিলেও ইখান কিন্তু যাতায়াত ব্যবস্থা কঠিন অইযায়। আর বেশি বৃষ্টি দিলে সবে লোকাল যারা আছইন তারা কইরা যে ইনো কোমর পানির মতো অইযায়। ইলা অবস্থা অইলে তো মানুষর যাতায়াত ব্যবস্থাত বিঘ্ন ঘটবো। অনেকর অভিযোগ যে স্থানীয় প্রতিনিধি থাকা সত্ত্বেও এই রাস্তার কাজটা মানে দীর্ঘদিন থাকি অলা পড়ি রইছে, মানে কুনু রাস্তার কাজ অইছে না। তে তারা আসলে ক্ষোভ প্রকাশ কররা যে স্থানীয় প্রতিনিধি থাকিয়াও আমরার এই কাজটা অয় না, তাইলে আমরার এই কাজটা করতোটা কে? আবার অনেকেউ কইরা যে ইনোর মাঝে কিতা 2-3 ট্রাক বালু ফালাইবার মতো বাজেটটা কিতা মানে তারার নাইনি? তাইলে রাস্তার কাজর লাগি যে বরাদ্দটা অয়, এই বরাদ্দটা কিতা কম অয়নি সরকার থাকি? আসলে ওটা লইয়াও অনেকে মাতামাতি কররা। এবং স্থানীয় যারা আছইন তারা আরও কইরা যে এলাকার উন্নয়নর লাগি যে বরাদ্দটা করা অয়, বরাদ্দকৃত যে টাকা, এই টাকায় আর উন্নয়নর মাঝে কুনু মিল নাই। তারা অনেকে ওইগুলা মানে ইটা লইয়া প্রশ্ন তুলরা। তারা কইরা যে অত বেশিও তো জাগা নায়, সামান্য একটু জাগা, এই জাগাটার মাঝে মানে অল্প একটু মাটি ফালাইলেও তো আসলে যাতায়াত ব্যবস্থাটা একটু অইলেও আসলে উন্নত অইতো পারে। আর মানুষর দুর্ভোগ বা অস্বস্তিটা একটু অইলেও কাটতে পারে। এবং অনেক সিএনজি ড্রাইভার অকলে কিন্তু বা অনেক গাড়ি ড্রাইভার অকলে আমরা দেখছি যে প্যাসেঞ্জার অকল লামাইয়া তাইন তাইন মানে খালি গাড়ি লইয়া যাইরা এবং প্যাসেঞ্জার অকল আটিয়া আসলে ইবায় পারনি লাগের। আর আটিয়া পারনি লাগের, সরু একটা রাস্তা বা বাচ্চা কাচ্চাইন থাকলে তো ইনোর মাঝে আসলে বাচ্চা কাচ্চাইন লইয়া পারনিটা একটু রিস্ক। আমরার সিলেট সহ গোটা বাংলাদেশো কিন্তু এমন রাস্তা আরও প্রচুর আছে। আমরার পক্ষে হয়তো সবগুলা রাস্তা তুলিয়া ধরা সম্ভব নায়, তবে আমরা চাইমু যে সবগুলা রাস্তার সংস্কার যেন অতি দ্রুত গতিতে অয়, সাধারণ জনগণে যেন আর ইলা বেশি কষ্ট না করা লাগে। সংশ্লিষ্ট যেইন তাইন আছইন, তান তানর দৃষ্টি আকর্ষণ করমু, তাইন তান যেলা তান তানর দায় দায়িত্বটা সঠিকভাবে পালন করইন। আসসালামু আলাইকুম, আল্লাহ হাফিজ।